ปิดวง ปิดฤดูกาลนำกันกับหมอลำใจเกินร้อยครับ ขอเสียงพี่น้องหน้าเวทีดังๆ ได้บ่ครับ 30 พฤษภาคม ปิดฤดูกาล ปิดวงปีที่ 10 ของหมอลำใจเกินร้อย พี่น้องอย่าลืมไปให้กำลังใจ แล้วก็ไปปิดตำนาน ไปสร้างความรู้สึกดีๆ นำกันในมื้อนั้นนะครับ วันนี้ขอกราบขอบพระคุณคณะกรรมการผู้จัดงานมหาหมอลำเฟสติวัล จังหวัดนครพนม ให้โอกาสลูกหลานหมอลำใจเกินร้อยนะครับ เวลาจำกัด พยายามอยากให้พี่น้องได้มีความสุข แล้วก็ม่วนซื่นโฮแซวกันอย่างเต็มที่ ช่วงนี้พี่น้องม่วนต่อกับรายการเต้ยนะครับ เต้ยยาวๆ อีก 1 ชั่วโมงเต็มๆ ขอเสียงคนมักเต้ยหน่อยจ้า เริ่มต้นจากพระเอกต้า วัชรกรครับ จีบสาวหน้าฮ้าน จีบเพื่อนเด้อ จีบเพื่อนเด้อ สาวหน้าฮ้าน ว่าหยังก่อน จีบเพื่อนเด้อ สาวหน้าฮ้าน พี่น้องหน้าเวทีลุกขึ้นมาเด้อ